สวัสดีครับพ่อแม่พี่น้อง พบกันเนี่ยครับ ยามเที่ยงครับ มากินข้าวเที่ยงกันนะครับผม ปิ้งปลาเข็งครับ ปิ้งปลาเข็งครับผม ปิ้งปลาเข็งพี่น้อง ปิ้งปลาเข็ง ครับ ตำบักหุ่งครับพี่น้อง ตำบักหุ่งครับ ครับ ต้มปลานิลครับ ต้มปลานิลครับ มาครับพี่น้อง กินนำกันครับผม หลายอย่างมากมายครับ กินข้าวกันเด้อ ผักลวกก็มีครับพี่น้อง ผักลวก มาครับ กินนำกันครับผม เมนูตอนเที่ยงครับ เมนูตอนเที่ยงคือเก่าแล้วครับพี่น้อง มาครับพี่น้อง กินนำกันครับผม เมนูตอนเที่ยงคือเก่า พ่อแม่พี่น้องมากินข้าวนำกัน ข้าวเที่ยง ข้าวเที่ยงครับ ข้าวเที่ยง ปลาเข็งนะ ตัวไม่หยืงนะ เข็งตัวใหญ่ เอามาไว้นี่นะ เอาไว้ มาครับ หลายอย่างมากมายเนาะ ครับ ลวกผักก็มี ตักตำบักหุ่ง ต้มปลานิล ปิ้งปลาเข็ง ข้าวเหนียวก็มี ข้าวสวยก็มี โอ้ พี่น้อง ไข่เต็มท้องเลยครับ ไข่เต็มท้องเลยพี่น้องเอ้ย เต็มเลย เต็มคาราเบลเลย ไข่บักใหญ่ ปลาเข็ง 4A ปลาดีของไทย ไข่ก็เต็มเนาะ ไข่มันเต็มท้อง หน้าคน ไม่กินต้องระวังนะ พี่น้องครับ ไข่ก้อนใหญ่ ระวังกลางนะ มันจะซีนมัน กินหลายคนแซ่บครับ ข้าวตอนเที่ยง ลวกผัก กับแกล้ม กับแกล้ม ปูดอง ปูดอง เนื้อเข้าตาเว้ย เนื้อมันหน่อย เนื้อ มันกำลังดี เอาออกตามรูขุมขน ไงก็มีแต่ต้องอยู่นอนอยู่เพิ่นเนาะ ครับ ต้องหาเพิ่นให้เป็นอะไรสิเนาะ ขาบู ผัดหอยก็มี หอยแมงภู่ หอยแมงภู่ ตั้งเอาให้ยำเนาะ ผัดหอย ตั้งไว้ เอา ตั้งเอา ขายอะไรเสือ เอาของ เมนูยามเที่ยง อาหารหลายอย่างมากมาย เต็ม กินข้าวเทื่อๆ พี่น้อง มันเอาบุญบ้าน อาหารการกิน หลายอย่าง อาหารอีสานบ้านเฮา อาหารหลักคือตำบักหุ่งเนาะ ตำบักหุ่ง แล้ว ภาษาญี่ปุ่นก็มังคุเตะ แบบ อิหยังก็มากุเตะ มังคุเตะ ตำมากูเผ็ด มึงตำมากูเผ็ด เขาบ่ตำมาให้หรอก มากุเตะ เอามาให้มาเตะเขา แม่นบ่จาน แซ่บบ่ ภาษาฝรั่งก็ไอ้ ภาษาฝรั่งก็อิหยังอ่ะ บอกเสียงทองกินได้หลาย ไอ้ ภาษาฝรั่งก็อิหยังก่อนนะ ตำบักหุ่งอิหยังก่อนนะ เพราะยังตำบักหุ่ง ภาษาเหนือเขาว่าตำเตี้ย ตำเตี้ย ตำเตี้ย เชียงใหม่เชียงราย ตำกล้วย ลำบ่ ลำบ่ลูก ลำบ่ ลำมันก็บอกมา ลูกขึ้นฟ้อนเว้ย ลำอยู่บ่ เพิ่นว่า ลำบ่ลูก ลำบ่ ลำอยู่บ่ เคยว่า ลำก็ลำ ลำก็ลำ ลุกขึ้นลำเลย ลำมันก็บอกมา แซ่บบ่ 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 ลำบ่ลูก ลำบ่ ลำอยู่บ่ เคยว่า เออ ลำ ลำก็ลำ ปลาเขา 10 บาท ปลาเขา แล้วก็แม่ เออ ไปเลย เนี่ยเคย เฒ่าคนเหนือ แม่เฒ่าคนเหนือ คือคนอีสาน เออ ลำบ่ลูก ลำบ่ เพิ่นว่า นี่กับข้าวแซ่บบ่ คนหลายอายคนอยู่นะ บอกไปต่อเลยเนาะ ลูกต้มปลาบอกบ่เขา ลุงปลาแล้วก็แน่ เออ ไปเลย เป็นหยังบางทีใช่ปะ ตามมาแสบพอลุกเต้นเลย ก่อนออกมาเอา ตำเอาคลิปนะ เป่า เป่า เป่าบอล ตำรวจมันเป่าแคนนะ ตาจะเป่าแคนนี่จ้ะ แล้วไม่เป่าดิ ตำรวจเป่า เป่า บ่เป่า บ่เมาดอก บ่เป่า เอานะ เขาบ่เป่าที่เขาเป่าอีก ตำรวจ ตำรวจต้องกดฟอนด้วยกัน เออ นี่ นี่เรื่องดีจัง เป่านะ บ่ได้เมา เป่า เป่า หมู ขาหมูเนาะ ต้มไก่เนาะ ลูกจะซดน้ำพ่อบ่ให้ พ่อข้อยอยากซกว่ะ เว้าบ่ถอกเนาะ เว้าบ่ถอกนิดหน่อยเนาะ นี่พ่อข้อยอยากซกว่ะ เออ ย่ายังซก พ่อมันว่า บ่ ข้อยอยากซกเดี๋ยวนี้ เพิ่นว่า อยากซดแจง ต้มน้ำ บ่เศร้าหลาย พ่อศูนย์ตัว เบิ่งหนองม่วงมันแน่ ปลา ปลาเข็งเนาะ ตีนถีบลูกตัวมัน หมุดศูนย์ ซกก็ซกเลย บรรยากาศมันหลาย เข็งที่พี่ เข็งต้มไง ช่วงนี้หน้า ช่วงหน้าว่างไก่เนาะ หน้าว่างไก่ กินในต้องน้ำมันระวังน้ำตาลมันหลาย ต้องกินแต่ซี้น กินซี้นนะ กินก้างนะ พ่อเฒ่าเนี่ย พ่อเฒ่าลาบพี่น้อง แจ่วพี่น้อง พ่อใหญ่บุญ พ่อใหญ่บุญลาบ โอ้ ลาบ ลาบจ้ะ ลาบหยัง ลาบปลาเข็ง มันเฮ็ดจั่งใด ยอด มีก้างเลย มีก้างแซ่บ ฟักคือกัน ฟักกินมัน ฟักกินมัน บ่มีไผเหมือนน่ะ เบิดบ้านถามหากิน ปิ้งแล้วมาฟัก แต่คนของเราลาบ ฟักมันๆ ฟักยำๆ ยำๆ บ่มีฮอดก้าง โอ้ย ถีบบ่ได้ ถีบมือมันว่ะ ถีบยังมือ เออ หัวมันถีบกันเกี่ยว มันมือ เกี่ยวด้วยเหรอ บ่ได้ บ่ได้ บ่ได้เลย ใส่ตู้เย็นได้ แยก หอย ส่วนหอยแมงแมงเนาะ หอยแมงภู่ ครับพี่น้อง ก็ขอจบคลิปการกินเพียงแค่นี้ก่อนนะครับผม เข้ามาเบิ่งคลิปผมก็มีแต่ความสุขความเจริญครับ อย่าเจ็บอย่าจนครับ ร่ำรวยทุกคนเด้อพี่น้องครับผม พ้อกันคลิปหน้าครับ ฝากกดไลค์กดแชร์ กดติดตาม กดซับสไครบ์ กดกระดิ่งให้นะครับ ครับ นี่ก็ว่าสวัสดีครับผม